ప్రభునందు ప్రియమైన వారులారా, ప్రభువైన యేసుక్రీస్తు నామములో మీ అందరికీ శుభాభివందనములు. ఈ ఉదయకాలమున కలువరి కృపా సమేతకు మిమ్మల్ని ఆహ్వానించుచున్నాను. ద్వితీయోపదేశకాండము 14వ అధ్యాయము 22వ వచనంలో, ప్రతి సంవత్సరమున మీ విత్తనముల పంటలో దశమ భాగమును అవశ్యముగా వేరుపరచవలెను. ఎందుకనంటే లేవీయులకు పాలైనను సాత్స్యమైనను దేవుడు ఇవ్వలేదు కాబట్టి, వారితో కూడా నీవు ఆనందించినట్లు, వారితో కూడా నీవు సంతోషించినట్లు నీ దేవుడైన యెహోవా సన్నిధికి నీవు వాటిని తీసుకుని వెళ్ళవలను. అది పంటలో కానీ, ద్రాక్షరసంలో కానీ, నూనెలో కానీ, పశువుల్లో కానీ వీటినైనను ఆ దశమ భాగమును తొలిచూలును దేవుని సన్నిధానమునకు లేవీయుల యొద్దకు తీసుకుని వెళ్ళి వారితో కూడా సంతోషించి అక్కడ నీ ఇంటి వారందరూ కూడా భోజనం చేసి దేవుని సన్నిధిని ఆనందించాలని దేవుడైన యెహోవా సెలవు ఇచ్చిన మాటను జ్ఞాపకం చేసుకున్నట్టు ప్రకారంగా మన జీవితంలో ముందుకు సాగిపోదాం. ఆమేన్.